어디까지 알아보고 오셨어요? MAN TGX 28 5보 교시 마력, 엔진 커넥팅 로드, and EGR 쿨러 교환 작업, 조립현 빨리 감기. 순행식 인터쿨러 내부에 물이 가득하네요. EGR 쿨러 내부에 코어가 터져 흡기 계통으로 냉각수가 유입되어 인터쿨러 내부로 물이 유입됐습니다. EGR 쿨러가 검은 피를 흘리며 싸늘하게 식었습니다. 유입된 냉각수로 인해 커넥팅 로드가 변형되었습니다. 이건 정상인 커넥팅 로드, 이건 변형된 커넥팅 로드. 육안상으로는 큰 차이가 없어 보이나 행정거리의 차이가 약간 생겼습니다. 당장 큰 문제는 없을 수 있으나 장기적으로 엔진에 무리가 갈 수 있습니다. 세척을 전부 마치고 조립을 준비합니다. 피스톤을 받고 실린더 헤드 가스켓을 올립니다. 실린더 헤드도 올립니다. 로커암도 올리고 하부 커버도 씌웁니다. 밸브 조정을 마치고 엔진 오일을 주입, 로커 커버도 닫아주고 에어클리너와 멤버도 다시 설치, 주변에 자잘한 것들을 조립하고 마무리합니다. 시동에 앞서 에러들을 지워줍니다. 시동을 걸고 여러모로 점검을 마치고 나면 출고 준비가 끝납니다. 내일은 평화로 정리공장 이야기 끝!